ప్లాస్టింగ్ 5వ రోజన్న ఇది. ఈ రోజు వచ్చేసి మొత్తంగా 4 బేల్దారులు అయితే వచ్చాము. మేము వచ్చేసి 5 సదరాలు అయితే కొట్టాము. ఎందుకు ఈరోజు అంత తక్కువ కొట్టామంటే మాకైతే ఇవైతే 1.5 ఇంచు దగ్గర 2 ఇంచుల దాకా అయితే మందాలు అయితే పడినాయి. గోడలు అయితే సరిగా లేదు. ఇక పిల్లర్ దగ్గర కూడా అది మొత్తం వచ్చేసి ఉబ్బు అయితే వచ్చింది. అది మళ్ళీ అయితే చేయమన్నారు. ఇక కూలోళ్ళు వచ్చేసి 4 ఆడ మంచులు 1 మగ మంచి వచ్చాము. అలాగే ఇంకో బేల్దార్ వచ్చేసి కబోర్డ్కి అయితే మత్తులు అయితే కట్టాడు. సీడ్ సెంటరింగ్ కొట్టాలి. మొత్తం ఈరోజు కూలీలు వచ్చేసి ఛార్జీలు భోజనాలు 8,000 అయ్యాయి. ఇలాంటి వీడియోస్ కోసం